హాయ్ హలో అందరికీ నమస్తే. ఎలా ఉన్నారు? సో నివార్ తుఫాను ప్రభావం వలన మన జిల్లాలో అయితే కొద్దిగా ఊపు అందుకుంది వర్షము. సో ఇప్పుడు ఎవరికి అవసరం లేదన్నమాట ఈ వర్షము, మొత్తం అందరినీ చెడగొట్టడానికి వస్తుంది ఈ వర్షం. మేమైతే ఇక్కడ ఒడ్లు పోసినాం కొన్ని, అయితే మొత్తం ఏం నానిపోలేదు, కానీ ఇంకా ఏం జరగబోయే ముందు నేనే వచ్చిన. చూడండి మొత్తం మట్టి పోసిన, ఇక్కడ కనిపిస్తుంది కదా, మొత్తం మట్టి పోసేసిన అనమాట. పోసి ఇలా రౌండ్గా పోసేసి ఇట్లా కప్పేస్తే ఏం లోపలికి వాటర్ పోకుండా మంచిగా ఉంటుంది. ఒక చిన్న ప్రయత్నం, ఇట్లా కప్పేస్తే అయిపోద్ది. వర్షం పడుతుంది, లైట్గానే పడుతుంది వర్షము. భూమి పైపొర కూడా తలవలేదు ఇంకా వర్షానికి, కానీ ఇది రోడ్డు కాబట్టి కొద్దిగా నీళ్ళు కిందంగా వస్తాయని కానీ ఇట్లా చేస్తున్నా. సో వర్షం అయితే ఊపు అందుకుంది బాగా. సో ఇది భీమా ఎత్తిపోతల పథకం అన్నమాట. దీని ముందర పోసిన మనం ఇంకా సేఫ్టీ, రోడ్డు ఉన్నందుకు కొద్దిగా వర్షానికి తడవకుండా ఉంటుంది. పాపం కొంతమంది కొద్దిగా ముందర అటు సైడు మొత్తం భూమి మీదే పోసిన అనమాట. ఒకవేళ వర్ష ప్రభావం ఎక్కువైతే కనుక చాలా దారుణంగా ఉంటుంది, తీవ్ర పరిణామాలు అయితే ఎదుర్కోవాల్సి ఉంటుంది. సో నా ఫోన్ ఏదేదో అయిపోతుంది. సో ఈ వీడియోకు ఇంతే ఫ్రెండ్స్, బాయ్. మీకు నివార్ తుఫాను ప్రభావం వలన కొద్దిగా జాగ్రత్తగా ఉండండి అందరని నేను మనవి చేస్తున్నాను. సో బాయ్.